네 안녕하세요 로크뮤직입니다 이번 영상에서는 지난 영상에 이어서 트랙헤더 설정에 대해서 알아보도록 하겠습니다 지난 영상에서 이 컨피규어 트랙헤더에 대한 내용을 한번 다뤘거든요 그리고 이렇게 이제 체크를 전부 해서 집어 넣었습니다 이 내용이 혹시 낯선 분들은 지난 영상을 꼭 한번 참고해 주시고요 지난 영상에서는 어디셔널 네임 컬럼 요 부분만 다뤘었는데 오늘은 이제 컬러 마즈라는 내용에 대해서 다루도록 하겠습니다 그루브 트랙과 트랙 얼터네티브즈는 이 다음 영상에 이어서 또 다루도록 하겠습니다 그러면은 일단은 색깔 체크를 다 해서 넣어놨기 때문에 색깔이 이렇게 다 들어와 있죠 그러면은 원래 디폴트 값은 어떻게 되는지 한번 볼까요 원래 디폴트 값은 이렇게 아무 색깔도 안 들어와 있습니다 이렇게 안 들어와 있어요 근데 물론 리전이나 이런 부분에는 색깔이 들어오죠 하지만 트랙에는 색깔이 안 들어와요 하지만 트랙도 색깔이 들어오면 훨씬 더 작업의 능률이 오르죠 이 색상에 대해서는 큐베이스 때도 강조를 많이 하는 거지만 뭐냐면 어떤 작업 능률과 효율을 올리기 위해서 색깔을 지정해 가면서 작업을 하는 습관을 들여 놓으면 아주 큰 도움이 됩니다 나중에 악기군들이나 아니면은 어떤 카테고리를 나누고 싶은 그런 것들이 있으면 자기 임의의 색깔을 지정해서 항상 작업 때마다 그렇게 지정을 하다 보면 나중에는 그 색깔만 보고도 어떤 악기군인지 어떤 카테고리인지 이런 거를 그냥 한눈에 확 확 볼 수 있거든요 그러니까 그냥 멋있게 보이려고 알록달록해 보이려고 그냥 뭐 맷트랙 마다 색깔이 다 다르게 지정 이거 말고요 어떤 카테고리나 어떤 악기군들 아니면 본인이 생각하는 어떤 그런 거를 묶음으로 악기를 임의로 지정해서 쓰다 보면은 작업의 효율이 좋아질 겁니다 그래서 이제 칼라바즈 체크를 했고요 그러면은 이렇게 이제 되어 있죠 지난 영상에서도 다뤘었지만 여기에 있는 거 전부 체크해 주시기를 추천드린다고 얘기를 했어요 물론 요 두 내용은 굳이 체크를 안 해도 상관은 없지만 요 밑에 부분에 관련돼서는 체크를 다 해 주시기를 꼭 꼭 추천을 드립니다 그래서 칼라바즈가 이렇게 설정이 되어 있고요 그러면은 이제 색깔 바꾸는 걸 한번 해 봐야겠죠 로직에서는 옵션 c 를 누르면 이렇게 색깔을 넣을 수 있는 팔레트가 나옵니다 옵션 c 에요 칼라의 맨 앞에 이니셜 생각하시면 되죠 그러면 이렇게 칼라를 넣을 수 있는데요 기본적인 원리는 간단해요 그냥 내가 원하는 이런 어떤 리전을 선택해서 색깔을 집어 넣으면 되죠 이렇게 여러 개를 동시에 하고 싶다 그러면 하면 이렇게 돼요 어 따로 하나만 하고 싶다 이렇게 되죠 간단해요 근데 문제는 뭐냐 이렇게 트랙이 트랙 색깔은 최초에 지형된 그 색깔로 그냥 고정이 되어 있죠 바뀌질 않아요 그럼 트랙 색깔을 어떻게 바꾸냐 이렇게 바꿔야 돼요 리전 선택을 아무것도 안한 상황에서 트랙만 선택하고 그럼 리전 같이 선택 되거든요 리전 선택을 한번 풀고요 그 다음에 뭔가 이렇게 바꾸면 바뀌죠 이렇게 바뀌죠 이렇게 다시 리전 선택 이렇게 하면 리전 선택 되죠 리전 선택을 한번 풀고 그 다음에 요거를 요렇게 누르면 바뀌어요 좀 불편하죠 불편해요 이렇게 그렇기 때문에 쉽게 바꾸는 법이 있는데 뭐냐면 내가 뭔가 이렇게 색상을 딱 했는데 뭐야 왜 따로 놀아 이건 초록색 계열인데 이거는 약간 핑크색 계열이고 이렇게 따로 놀죠 그래서 요거에 맞춰서 이걸 바꾸던가 아니면 요거에 맞춰서 이렇게 바꾸고 어떤가 뭐 그러고 싶을 때가 있죠 그래서 그거에 대해서 어 설명을 드리려고 합니다 요거 잘 좀 헷갈리거든요 잘 설명 듣고 앞으로 쓰시면 좋을 것 같아요 일단 팔레트를 열고 리전이나 이런걸 색깔 넣으면 좋은데 같이 안 바뀌니까 그럴 때 같이 바꾸고 싶을 때 어떻게 하느냐 기본적으로 어 이 리전의 색상을 여기에다 넣고 싶을 때는요 어 요게 선택이 되어 있죠 지금 이렇게 이를테면 리전 선택해서 요 트랙을 그대로 다 넣고 싶다 그러면은 이를테면 가끔 이럴 때도 있어요 뭐 요렇게 두개가 이렇게 다를 때가 있거든요 두개 두개가 이렇게 다를 때도 있어요 다르게 그냥 세팅을 해놓고 뭐 이렇게 쓰는 경우도 있죠 근데 이거를 그냥 통일하고 싶다 그냥 트랙을 한번에 통일하고 싶다 그럴 때는 그 원하는 어 타겟 색상을 하나 선택하고요 그 다음에 쉬프트 옵션 커맨드 누르고 c 를 누르시면 요렇게 바뀝니다 바뀌었죠 이렇게 한번 해볼까요 그럼 요걸로 요거가 타겟 색상이에요 초록색 초록색은 아니고 이게 밝은 약간 초록색과 파란색 사이 정도 되죠 요거를 타겟으로 삼고 요거를 바꾸고 싶다 할 때 커맨드 쉬프트 옵션 커맨드 누르고 c 를 누르시면 이렇게 트랙이 바뀝니다 보이죠 그렇죠 요거 두개를 같이 바꾸고 싶을 때는 이거 두개 누르고 이건 간단해요 이렇게 이건 간단하죠 근데 이 리전과 트랙의 색상을 통일시키고 싶을 때 요거랑 요거 통일시키고 싶을 때 이렇게 바꿀 수 있어요 다시 한번 그럼 요걸로 여기 약간 이 핑크색 같은 걸로 바꿔 볼게요 그러면 그러면 쉬프트 옵션 커맨드 c 그러면 바뀌었죠 그럼 이거의 반대 반대 반대면 뭐냐 여기가 이제 오렌지색이고 이게 이렇게 되어있죠 그러면 트랙 색상으로 이 오렌지 이걸 바꾸고 싶다 그러면은 요 트랙 색상으로 이거를 오렌지색 트랙 색상이랑 똑같이 맞추고 싶다 그럴 때는 헷갈려요 이게 지금 로직이 좀 특수성인 것 같아요 쉬프트 옵션을 누르고 리전을 먼저 선택해야 돼요 바꾸고 싶은 그 리전을 먼저 선택하고요 그 다음에 쉬프트 옵션을 누르고 커맨드를 안 눌러요 그냥 쉬프트 옵션 해서 c 를 누르면 이거를 바뀝니다 이를테면 요것도 따르게 해볼게요 이렇게 한번 이렇게 바꾸고요 근데 요 지금 여기 있는 색깔로 이거를 바꾸고 싶다 그러면은 쉬프트 옵션 누르고 c 그럼 바뀌어요 그렇죠 그러니까 요게 처음에 조금 헷갈리실 테니까 쉬프트 옵션 커맨드 누르고 c 하는 것과 총 4개를 누르게 돼요 그 다음은 쉬프트 옵션 c 요렇게 세 개 누르는 거 어떤 게 먼저 타겟이 되고 어떤 게 주고 어떤 게 부가 되는지 요게 기준에 따라서 이렇게 단축키를 다르게 쓰게 되기 때문에 요런 부분 좀 알고 가시면 좋을 것 같아요 물론 그냥 편하게 할 거면은 그냥 단축키고 뭐고 그냥 상관없이 그냥 옵션 c 를 눌러 가지고 팔레트를 이렇게 띄워 놓은 다음에 그냥 그때그때 원하는 걸로 바꾸는 게 가장 편할 수 있겠죠 물론 뭐 뭉텅그려 가지고 다 바꿀 수도 있기 때문에 사실 그냥 팔레트 놓고 하시는 것도 편할 수 있어요 물론 이게 안 되죠 그러면 또 한 번에 선택하고 리전 풀고요 그 다음에 그 다음에 집어넣어 줘야 돼요 좀 불편해요 이게 그러니까 이럴 땐 어떻게 하면 되냐면 총 해서 요걸 전부 이렇게 오렌지색으로 바꾸고 싶다 아까 말씀드렸죠 이게 타겟이고 나머지 바꾸고 싶다 쉬프트 옵션 커맨드 c 4개를 눌러야 돼요 바뀌었죠 이렇게 되죠 색깔 지정하는 거고요 이 색깔 지정하는 거 작업 능력을 위해서 좀 많이 좀 습관 들이면 굉장히 좀 좋은 어떤 기능이니까요 잘 익혀서 여러분들 로직 쓰는 데 있어서 활용하시기 바랍니다 이번 영상은 여기까지고요 다음 영상에서 그루브 트랙과 얼터나티브 트랙 또 다뤄보도록 하겠습니다 감사합니다 로크뮤즈 였습니다 감사합니다